शिव शिव शंभू जय डमरूधर महादेव भीषण भीषण भूत प्रेत चले आगे आगे दश दिशा नदिया नदी सर्वलोक जागे जागे सहस्रा हर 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 योगी राज जय जय भोल शंकरा शिव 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 शंभू जय डमरूधर महादेव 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 शिव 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 शंभू जय নাড়ু কেমন আছে নগেনদা? ভার্গব, তোমার শিবের এই পরচুলোয় চিনতেই পারিনি। চালচুলোহীনের তো এটাই সম্বল দাদা। সর্বক্ষণ পুলিশের চোখে ধুলো দেওয়ার জন্য ছদ্মবেশ পরে ঘুরতে হচ্ছে, নইলে যে তোমারও বিপদ। তবে বষ্টম, আমার নীলকণ্ঠ কিন্তু তুমি।